మన ఆది తల్లిదండ్రులను కలుగజేసి వివాహమునందు వారి ఐక్యతను పవిత్రపరిచిన మన ప్రభు అయిన దేవుడు మిమ్మల్ని పవిత్రపరిచి మీరు శరీర ఆత్మీయ విషయములందు ఆయనను సంతోషపరచుచు మరణ పర్యంతము పరిశుద్ధమైన ప్రేమలో జీవించున్నట్లు అనుగ్రహించునుగాక. ఆమేన్. మన తండ్రి అయిన దేవుని యొక్క ప్రేమ, మన ప్రభు అయిన యేసు క్రీస్తు వారి యొక్క కృప, పరిశుద్ధాత్మిక అన్యోన్య సహవాసము నూతనముగా జతపరచబడిన హేమంత్ క్రిస్టఫర్కి శోభారానికి ఇప్పుడు ఎల్లప్పుడూ సదాకాలము తోడై ఉండునుగాక. ఆమేన్. వందనాలండి. లేచి నిలబడి మీ